আল্লার নবী ফরমাদ্দে, যারা নিজর শরীলরে অফর ফুরুষরে ব্যবহার গরিবার সুযোগ দিয়ে, স্বামীর অজান্তে, বাফর অজান্তে, ভাইয়র অজান্তে, মায়ের অজান্তে, অথবা তার অধীনস্থ বড় যিবা আছে ইবার অজান্তে, এই জেনাকারিণী মহিলার শাস্তি, শরীল বেড়াই জাহান্নামর শিয়ল বাঁধিয়েরে লটকে লটকে জাহান্নামর শাস্তি দের। নাউজুবিল্লাহ। আরেক প্রকারর মহিলা, তার দুনু ফা বেড়াই জাহান্নামর শিয়ল বাঁধিয়েরে লটকাইয়েরে জাহান্নামর শাস্তি দের। জিব্রাইল আলাইহিস সালাতু ওয়াস সালামত্তে ফুছার লইয়্যে, ও জিব্রাইল, এ সমস্ত মহিলা ইউন হন্নুন? হয় যে যারা স্বামীর অনুমতি ছাড়া, স্বামীর হতা ছাড়া ঘরত্তুন যেঁত্তে মনে হয় এঁত্তে বাইরে যায়গই, যেডে মনে হয় এডে যায়গই। হনো সমত স্বামী একটু দুর্বল অইলে, স্বামী একটু অসহায় মিক্কা অইলে, স্বামী একটু অসুস্থ অইলে, স্বামীরে হনো ধরনর ফাত্তা ন দে। আর হয় কি, হয় যে যেঁত্তে এঁত্তে তোঁয়ারে হই হই বাইর অইত ফাইত্তাম ন, যেঁত্তে এঁত্তে তোঁয়াত্তুন অনুমতি লইত ফাইত্তাম ন, এইল্লে হয় যে মহিলা ইবা সন্দেহ ছাড়া জাহান্নামী। এ হতা যে মহিলা হয়, ইবার শরীলর মইধ্যে গোছা থাকিল, ইবার শরীল বড় মোডা অইল, ইবাত্তে শক্তি থাকিল, স্বামীত্তে শক্তি ন থাকিল, স্বামী দুর্বল অইল, এইল্লা হতা হয় যে মাইয়াফুয়া ইবা সন্দেহ ছাড়া জাহান্নামী, শুধু জাহান্নামী যেন, ইবারে আল্লাহ তাআলায় জাহান্নামর মইধ্যে দুনুয়ান ঠেং বেড়াই জাহান্নামর শিয়ল বাঁধিয়েরে আল্লায় জাহান্নামর মইধ্যে শাস্তি দের, নাউজুবিল্লাহ। আল্লার নবীর হাদিস, قال رسول الله صلى الله عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. যে মহিলা মারা গেইয়্যে, ইবার মইধ্যে ইবার স্বামী রাজি, আল্লার নবী ফরমার যে মরণর ফোঁয়ারে ফোঁয়ারে মহিলা ইবা জন্নতি। আল্লার নবী ফরমার, أيما امرأة ماتت وزوجها عنها ساخط, যে মহিলা মারা গেইয়্যে, ইবার মইধ্যে ইবার স্বামী নারাজ, সব সময় স্ত্রী দুর্ব্যবহার গইত্যো, সব সময় স্ত্রী হারাফ ব্যবহার গইত্যো, স্বামীর মইধ্যে নারাজ, স্বামীর মইধ্যে নারাজ, যেতাক্কিন আমল গরিবো গরক, মহিলা ইবা মরণর ফোঁয়ারে ফোঁয়ারে জাহান্নামী, মরণর ফোঁয়ারে ফোঁয়ারে জাহান্নামী। এতল্লাই আল্লার নবী ফরমার যে, المرأة إذا صلت خمسها, যে মহিলা ফাঁচ ওয়াক্ত নামাজসান ওয়াক্ত মতো ফরে। আঁরার দেশত বহুত মহিলা অল আছে, নামাজর টাইমল্লাই বিভিন্ন বাহানা দে। কিয়ামতর ময়দানত আল্লায় বেনামাজি মহিলা অলরে বেড়া উপস্থিত গরিবো। বেনামাজি মহিলা অলরে ফুছার লইবো যে নামাজ ক্যা ন ফরো? মহিলা অলে উত্তর দিবো, আঁর স্বামী খুব গরম আছিল, এতল্লাই নামাজ ন ফরি। আল্লাহ বলে হযরত আসিয়া আলাইহাস সালাতু ওয়াস সালামরে উপস্থিত গরিবো। আসিয়ারে উপস্থিত গরি হইবো যে, আসিয়ার স্বামী ফেরউন বেশি গরম আছিল, নাকি তোঁয়ার স্বামী আব্দুল খালেক আব্দুল মালেক বেশি গরম আছিল, হঅ চাই। আসিয়া আলাইহাস সালাতু ওয়াস সালামর স্বামী এত হষ্ট দিয়ে যে, সিনার মইধ্যে ফাত্তর ছড়াই দিয়ে, হাতর তাল্লুত, ঠেঙর তাল্লুর মইধ্যে ফেরাং মারি দিয়ে, ফেরাং মারিয়েরে বালুওয়ালা ময়দানর মইধ্যে শোয়াই রাইক্যে। হয় যে, এ আসিয়া, মুসা আলাইহিস সালামর কলমা ছাড়ো, মুসা আলাইহিস সালামর এবাদত ছাড়ো, মুসা আলাইহিস সালামর ধর্ম তিয়াগ গরো। আসিয়া আলাইহাস সালাতু ওয়াস সালামর সিনার উফর ফাত্তর চাবাই দিয়ে, হাতর তাল্লুর মইধ্যে ফাত্তর মারি দিয়ে, হাতর তাল্লুর মইধ্যে ফেরাক মারি দিয়ে, ময়দানর মইধ্যে শোয়াই রাইক্যে। আসিয়া আলাইহাস সালাতু ওয়াস সালাম ঠিক সেই সময় আল্লার হাছে দোয়া গরের, رب نجني من القوم الظالمين، رب نجني من القوم الظالمين. আল্লাহ, এই হষ্টর বিনিময়ে জন্নতর মইধ্যে আমাল্লাই এক্কান ঘর বানো, আর এই জালেমর হষ্টত্তুন আমারে মুক্তি দান গরো। আসিয়া আলাইহাস সালাতু ওয়াস সালাম এত জুলুম গরনর ফরেও বলে, এত জুলুম গরনর ফরেও এক মুহূর্তল্লাই হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর কলিমা ন ছাড়ে, এবাদত ন ছাড়ে। তহন বলে মাইয়াফুয়া যিনু নামাজ ন ফরে, ইউনুত্তে ফুছার লইবো যে, তোঁয়ার স্বামী বেশি তোঁয়ার উঅর জুলুম গইজ্জিল, নাকি আসিয়ার স্বামী ফেরউনে বেশি তোঁয়ার উঅর জুলুম গইজ্জে? ফরমান অই যাইবো আসিয়ার স্বামী ফেরউনে বেশি জুলুম গইজ্জে। তারফরও তে এবাদত ন ছাড়ে, তুঁই ছাড়িলা কিল্লাই? আল্লায় বলে ফেরেস্তা অলরে হইবো যে ইউনরে ধরো, يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام. ঠেঙের যে খোয়াল বেড়াইয়েরে ধরো, ঠেঙের যে খোয়াল বেড়াইয়েরে ধরো। গুরা ফোয়ালরে যেরকম হাতত যে দুনো হাত দুনো ফা ধরি ধক্কন দে, ইয়ত ঠেঙের যে খোয়াল বেড়াই ধরিয়েরে জাহান্নামর মইধ্যে বলে জাহান্নামর ফেরেস্তা অলে জাহান্নামর ঠিক মাঝখানে এরকম মেলা মারিবো। আল্লাহ ফরমার, يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام، فيؤخذ بالنواصي والأقدام. এই হতা হইয়েরে হনিকিয়াই বাঁচিত ন ফারিবো যে আমার স্বামী খুব গরম আছিল। আর কিছু মহিলা অলে বলে হইবো যে আঁত্তে খুব হাম বেশি আছিল, খুব ব্যস্ততা আছিল, এ হারণে আঁই নামাজ ফরিত ন ফারি, ব্যস্ততার হারণে, হামর হারণে নামাজ ফরিত ন ফারি। যেই যেতাক্কিন উজর পেশ গরিবো গরক, আল্লাহ বলে হইবো যে হনো উজর কবুল গরা ন যাইবো। আজিয়া জাহান্নামর শাস্তি ভোগ গরন ছাড়া হনো উফায় নাই। এন এক্কান ব্যবসার হতা ন হইয়ুম না, যিয়ান গরনর দ্বারাই তোঁয়ারারে আল্লাহ তাআলাই কঠিন আজাবত্তুন মুক্তি দিবো। تنجيكم من عذاب أليم। আজাবে আলিম হদ্দে মুফাসসিরিন ইকরাম অলে ফরমাদ্দে, আজাবে আলিম মানি হন আজাব? জাহান্নামর ওই আজাব, যে আজাবত্তুন অইন্য আজাবে আশ্রয় চায়, অইন্য আজাবে ফানা চায়, এইল্লা কঠিন শাস্তি। আল্লাহ ফরমাদ্দে, يا أيها الذين آمنوا, হে ইমানদার অল, هل أدلكم على تجارة, এন ব্যবসার হতা তোঁয়ারারে ন হইয়ুম না, যে ব্যবসা তোঁয়ারা গইল্লে, تنجيكم من عذاب أليم, আল্লায় তোঁয়ারারে কঠিন আজাবত্তুন মুক্তি দিবো। কি ব্যবসা? আল্লায় তিন্নান ব্যবসার হতা হঅর। 1 লম্বর, تؤمنون بالله। 1 লম্বরর ব্যবসা অইলদে আল্লাহ তাআলার উঅত ইমান আনন। تؤمنون بالله। 2 লম্বর, ورسوله, আল্লার রসুলর উঅত ইমান আনন। 3 লম্বর, وتجاهدون في سبيل الله بأموالكم وأنفسكم। জান আর মাল দিয়েরে আল্লার রাস্তার মইধ্যে জিহাদ গরন। জান মাল খরচ গরিয়েরে আল্লাহ তাআলার হতা, আল্লাহ তাআলার বাণী মানুষর হাছে ফোঁছাই দঅ। এই তিন্নান ব্যবসার হতা হইল, এক্কান অইলদে আল্লার উঅত ইমান আনন, 2 লম্বর অইলদে রসুলর উঅত ইমান আনন, 3 লম্বর অইলদে দ্বীন প্রতিষ্ঠা গরিবাল্লাই, কোরআনর হতা প্রতিষ্ঠা গরিবাল্লাই, কোরআনর বাণী প্রতিষ্ঠা গরিবাল্লাই সমাজে, গেরামে, ঘরে ঘরে আল্লার রাস্তার মইধ্যে জিহাদ গরন। জিহাদ মানি চেষ্টা গরন। চেষ্টা ইবে নিজেও গরন ফরিবো এবং এই দ্বীন জিন্দা গরিবাল্লাই আল্লার রাস্তার মইধ্যে টিঁয়া খরচ গরন ফরিবো, অর্থ সম্পদ ইনও খরচ গরন ফরিবো। تؤمنون بالله ورسوله وتجاهدون في سبيل الله بأموالكم وأنفسكم ذلكم خير لكم। ইয়ানে তোঁয়ারাল্লাই উত্তম ব্যবসা। إن كنتم تعلمون, যদি তোঁয়ারা জাইন্তা যই। আঁরা আল্লাহ এবং আল্লার রসুলর উঅত ইমান আছে ঠিক, দ্বীন প্রতিষ্ঠা গরিবাল্লাই, দ্বীন কায়েম গরিবাল্লাই, দ্বীনর হতা মানুষর হাছে ফোঁছাইবাল্লাই আঁরা নিজেরাও চেষ্টা ন গরি, অর্থ সম্পদও খরচ ন গরি। আল্লায় ইসলাম ধর্ম ছাড়া অইন্য হনো ধর্মরে গ্রহণ ন গরে। ومن يبتغ غير الإسلام دينا, ইসলাম ছাড়া অইন্য হনো ধর্ম আল্লার হাছে গ্রহণযোগ্য নয়। এই ইসলাম ধর্মরে প্রতিষ্ঠা গরিবাল্লাই, ন্যায় বিচার প্রতিষ্ঠা গরিবাল্লাই, হক প্রতিষ্ঠা গরিবাল্লাই, দ্বীন প্রতিষ্ঠা গরিবাল্লাই, কোরআন প্রতিষ্ঠা গরিবাল্লাই আল্লার রাস্তার মইধ্যে নিজর জানও খরচ গরন ফরিবো, আল্লার দেওয়া সময় এবং আল্লার দেওয়া সম্পদ ইনও আল্লাহ তাআলার রাস্তার মইধ্যে খরচ গরন ফরিবো। আল্লায় আঁরারে তৌফিক দান গরক। হক বিচার দেশত প্রতিষ্ঠা অন, ক্ষমতা থাকাকালীন হনিকিয়ার মইধ্যে যদি এক্কান হক বিচার গরা যায়, ক্ষমতা থাকাকালীন হক বিচার এক্কান গরনর দ্বারাই অইন্য সমত 1000 রকাত নফল নামাজ ফইল্লে যেতাক্কিন সওয়াব ফাইতো ন, এক্কান ন্যায় বিচার প্রতিষ্ঠিত গইল্লে, এক্কান হক বিচার গইল্লে মানুষ ইবারে বলে আল্লায় এতাক্কিন সওয়াব দান গরিবো। উগ্গা মেম্বর, উগ্গা চেয়ারম্যান, উগ্গা প্রতিনিধি, উগ্গা সমাজর সর্দার এক্কান হক বিচার গরে, ন্যায় বিচার গরে, ইবারে আল্লার নবী ফরমাদ্দে إمام عادل, এই ন্যায় বিচারক বাদশারে আল্লায় কিয়ামতর ময়দানত আরশর নিচে ছায়া দান গরিবো। সুবহানাল্লাহ। এবং যিবে ন্যায় বিচার গরে, হক বিচার গরে, হক কথা হয়, মানুষ ইবারে সম্মান গরন মানি স্বয়ং আল্লাহ তাআলারে সম্মান গরন। স্বয়ং আল্লাহ তাআলারে সম্মান গরন। إمام عادل। আল্লাহ তাআলায় আঁরা প্রত্যেকর অন্তরর মইধ্যে ইমানি জজবা, রসুলর প্রতি ইমান, আল্লার প্রতি বিশ্বাস এবং দ্বীন জিন্দা গরিবাল্লাই, দ্বীন প্রতিষ্ঠিত অইবাল্লাই ঘরে ঘরে, সমাজে সমাজে, ইউনিয়ন পরিষদত, থানাত আল্লায় আঁরা প্রত্যেকরে তৌফিক দান গরক। আমিন। হাদিস ফইজ্জিলাম, আল্লার নবী ফরমাদ্দে, যে মহিলা ফাঁচগান, চাইরগান হাম গরিবো, যে মহিলা অলে চাইরগান হাম গরিবো, এই মহিলা মরণর ফরে আল্লায় জন্নত দান গরিবো। 1 লম্বর, المرأة إذا صلت خمسها, যে মহিলাগো ফাঁচ অক্ত নামাজসান অক্ত মতো আদায় গরিবো, যে মহিলা ফাঁচ অক্ত নামাজ অক্ত মতো আদায় গরিবো। 2 লম্বর, وصامت شهرها, রমজান মাসর রোজা রাকিবো। 3 লম্বর, وأحصنت فرجها, নিজরে নিজে ফর্দা মতে চলাইবো। 4 লম্বর, وأطاعت بعلها, শাদি অই যঅনর ফরে স্বামীর হতা মতে চলিবো। এই চাইরগান হাম যে মহিলা গরিবো, 1 লম্বর, صلت خمسها, ফাঁচ অক্ত নামাজ অক্ত মতো আদায় গরন, ইয়ান বহু বড় এবাদত। ফাঁচ অক্ত নামাজ অক্ত মতো আদায় গরন। মহিলা অলত্তে মাসে 3 দিন, 5 দিন, 10 দিন ফইয্যন্ত নামাজ একেবারে মাফ। ফুরুষল্লাই হনো সুরতত নামাজ মাফ নাই। মহিলা অলে তার সত্ত্বেও নামাজ ফরনর মইধ্যে বেশি অলসতা গরে। আল্লার নবী ফরমাদ্দে, আঁই যহন মেরাজর রাতিয়ে জাহান্নাম চাইলাম, জাহান্নাম আঁরে দেহাইল, আঁই জাহান্নামর মইধ্যে দেকিলাম যে অধিকাংশ নারী জাহান্নামর মইধ্যে জ্বলের। আল্লার নবী নারী অলরে ওয়াজ গরের, فإني أريتكن أكثر أهل النار। অধিকাংশ নারী অলরে দেকিলাম যে জাহান্নামর মইধ্যে জ্বলের। হারন্নান কি? হঅ যে, فإني أريتكن أكثر أهل النار وتكفرن لعن العشير। 1 লম্বরর হারন অইলদি তারা কুফরিযুক্ত, লানতযুক্ত শব্দ বেশি ব্যবহার গরে। খোদার ঘরত, জাহান্নামত, গাড়ির তলে ন ফরের হা, রাস্তার তলে ঠাডার হা ন ফরের, এই ধরনর অশ্লীল ভাষা, যে হনো কিয়ারে গালাগালি গরে, স্বামীরেও গরে, অনেক সময় ছেলে সন্তান অলরেও গরে, এই অশ্লীল ভাষা, এই অভদ্র ভাষা, এই লানতপূর্ণ ভাষা ব্যবহার গরনর হারনে আল্লায় তারারে জাহান্নামর মইধ্যে শাস্তি দের। 2 লম্বরর হারন, তারা সব সময় নাশুকরি গরে বেশি। যে হনো হারনে অহারনে এ হতা হয়, এই ঘরর মইধ্যে হনোদিন শান্তি ন ফাই। অমুকর হাছে আঁই জিন্দেগিত শান্তি ন ফাই। এই যে ন ফাই শব্দ, আল্লায় যা নিয়ামত দিয়ে, যা হাইয়ে, যা ফরিল, যা ভোগ গরিল, ইন বেক্কিন মুহূর্তর মইধ্যে অস্বীকার গরি ফেলাই। এতল্লা হঅ যে জাহান্নামর মইধ্যে মহিলা অল, আল্লার নবী ফরমাদ্দে, تصدقن, ও মহিলা অল, তোঁয়ারা বেশি বেশি গরি দান গরো। কিয়া? فإني أريتكن أكثر أهل النار। আঁই দেকিলাম যে জাহান্নামর অধিকাংশ জ্বলেদ্দে নারী অল। হারন কি? হঅ যে তারা বেশি লানতপূর্ণ শব্দ ব্যবহার গরে, তারা বেশি আল্লার নিয়ামতর নাশুকুরিয়া গরে, এ হারনে তারা জাহান্নামর মইধ্যে বেশি জ্বলের। আল্লার নবী হাদিস শরীফর মইধ্যে ফরমাদ্দে, আঁই মেরাজর রাতিয়ে জন্নতত ভ্রমণ গরিলাম, জন্নত, এরফরে জাহান্নামর আজাব দেকিলাম, এডে চাইর ফকারর মহিলা অলরে দেকিলাম যে বিশেষভাবে তারারে শাস্তি দের। এক ফকারর মহিলা তার জিব্বা বারাই জাহান্নামর শিঁয়ল বাইন্ধি, বাঁধিয়েরে লটকা লটকা শাস্তি দের। আর এক ফকারর মহিলা তার দুনুয়ান হাত বারাই জাহান্নামর শিঁয়ল বাইন্ধি, বাঁধিয়েরে লটকাইয়েরে জাহান্নামর শাস্তি দের। আর এক ফকারর মহিলা তার দুনু দুত বারাই জাহান্নামর শিঁয়ল বাইন্ধি, বাঁধিয়েরে লটকাই জাহান্নামর শাস্তি দের। আর এক ফকারর মহিলা তার দুনু ফা জাহান্নামর শিঁয়ল বারাই বাঁধি লটকাইয়েরে জাহান্নামর শাস্তি দের। আল্লার নবী জিব্রাইল আলাইহিস সালাতু ওয়াস সালামত্তে ফুছার লইল, ও জিব্রাইল, এডে তো বিভিন্ন রহমর শাস্তি চলের, কিন্তু এই চাইর ফকারর মহিলা এই ধরনর শাস্তি অনর হারন্নান কি? তারার অফরাধ কি? তহন জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে ফরমাদ্দে, ইয়া রাসূলাল্লাহ, ইন অইলদে অনর উম্মতর মহিলা, ইন অইলদে অনর উম্মতর মহিলা, ইন অনর উম্মতর চাইর ফকারর মহিলা। ইতারার চাইরগান দোষর হারনে, চাইরগান দোষর হারনে ইতারারে এইভাবে শাস্তি দিয়া যার। আল্লার নবী জিব্রাইল আলাইহিস সালাতু ওয়াস সালামত্তে ফুছার লইল যে, তারার কি অফরাধ, কি দোষ? তহন জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম মাইয়াফুয়া অলর দোষ বয়ান গরের। হঅ যে যারার মুখ বারাই জাহান্নামর শিঁয়ল বাইন্ধি লটকাইয়েরে আজাব দের, মানুষ ইবার, মহিলা ইবার মুখ বেশি শক্ত আছিল, জবান বেশি শক্ত আছিল, জবানর হারনে স্বামী, শাশুড়ি, ফতিবেশী, ফারা ফতিবেশী অলে হষ্ট ফাইতো, মুখ দিয়েরে অশ্লীল ভাষা, দুর্ব্যবহার বেশি গইত্তো, যার হারণে মরিবার আগদি তওবা গরি ন ফারে, এই অফরাধর হারণে, এই মুখর হারণে যে হষ্ট দিতো, এই হষ্ট ইয়ানর হারণে আল্লাহ তাআলায় তারে এই ধরনর শাস্তি দের, নাউজুবিল্লাহ। মুখ ইয়ান দিয়েরে কুফরি শব্দ বাইর গইত্তো, মুখ ইয়ান দিয়েরে লাআনতপূর্ণ শব্দ বাইর গইত্তো। এনে হতায় হতায় এ হতা হয় জাহান্নামি, হতায় হতায় এ হতা হয় খোদার হইজ্জে, হতায় হতায় এ হতা হয় তোর ঠাডা ন ফরে, হতায় হতায় এ হতা হয় গাড়ির তলে ফরি ন মরস কা। এই ধরনর হতা হঅ যে কিছু মহিলা আছে, হারাম। এই সমস্ত শব্দ হনকিয়াল্লাই, বিশেষ গরিয়েরে মা ফোয়াছাল্লাই ব্যবহার গরন্নান হারাম। মা ফোয়াছাল্লাই ব্যবহার গরন্নান হারাম। কারণ হাদিস শরীফর মইধ্যে আছে, মা বাফর দোয়া আল্লার দরবারত কবুল অয়, বদদোয়া গইল্লে ইয়ানও আল্লার দরবারত কবুল অইবো। এতাল্লা হঅ যে এই ধরনর শব্দ ব্যবহার গরন্নান ইয়ান ফরিষ্কার হারাম। স্বামীরেও গালাগালি গরে, স্বামীরেও অনেক সময় মইধ্যে তুচ্ছ তাচ্ছিল্য গরিয়েরে এই সমস্ত লাআনতপূর্ণ শব্দ ব্যবহার গরে, তওবা গরন ছাড়া যদি মইজ্জি যায়, জাহান্নামর সিউল দি লটকাইয়েরে এই সমস্ত মহিলা অলরে শাস্তি দের। 2 লম্বরর মহিলা হাত ইন লটকাইয়েরে জাহান্নামর শাস্তি দের ইউন হন, হঅ যে ইউন অইলদে ওই সমস্ত মহিলা যারা স্বামীর সম্পদরে স্বামীর অজান্তে, স্বামীর অনুমতি ছাড়া যেনে মনে হয় এনে খরচ গইত্তো। স্বামীত্তুন মিছা হতা হইয়েরে খরচ গইত্তো। অনেক সময় স্বামীত্তুন চুরি গরি লয়, লইয়েরে যেনে মনে হয় এনে খরচ গরে। স্বামীর অজান্তে দান খয়রাত গরন, আল্লার রাস্তাত দঅন, স্বামীর মাল ইন দান গরিবার সময় স্বামীত্তুন অনুমতি লওয়া ফরিবো। স্বামী যদি অনুমতি দি যায়, দান গইল্লে সওয়াব ফাইবো, অনুমতি ন দিলে আর একজনর মাল নিজে দান গরিবার হনো ক্ষমতা নাই, হারাম। স্বামীর সম্পদ যেনে মনে হয় এনে খরচ গরে। বিশেষ গরিয়েরে যারা বিদেশি, স্বামী বিদেশত থাকে, দেশর মইধ্যে এই মাসত দি 10,000, হঅ যে 10,000-এ ন কুলর, আগামী মাসত 15,000 লাগিবো, এই 15,000-ও ন কুলর, হাঁসারে মিছা হই, তালারে তিল বানাই, বিভিন্ন ধরনর হতা স্বামী অলরে বিদেশর মইধ্যে হই, স্বামীর সম্পদ যেনে মনে হয় এনে খরচ গরে। 3 লম্বরর মহিলা, যিবা নিজর শরীলরে অইন্য ফুরুষরে ব্যবহার গরিবার সুযোগ দি, স্বামী ন জানে, ঘরর বাফে ন জানে, বড় ভাই ন জানে, যার অধীনে বসবাস গরের ইবা ন জানে, অইন্য ফুরুষরে ব্যবহার গরিবার সুযোগ দি, অইন্য ফুরুষর লয় সম্পর্ক রাইক্কে, ইবা যে নারী অক না কেন, আল্লাহ তাআলা কিয়ামতর ময়দানত জাহান্নামর মইধ্যে এই দুইবারে জাহান্নামর সিউল বাঁধিবো। বাঁধিয়েরে বলে মহিলা ইবারে শাস্তি দঅনত থাকিবো, শাস্তি দঅনতে থাকিবো, শাস্তি হনো সময় মইধ্যে ন হমিবো। কিয়া? হঅ যে এই ধরনর মানুষ ইউনে, এই ধরনর মহিলা ইউনে মনে গইত্তো যে আঁর দুর্নীতির হতা, আঁর গুনার হতা, আঁর অফরাধর হতা কিয়ো ন জানে, কিয়ো ন ফুনেয়, কিয়ো ন দেখেয়। এই হতা মনে গরিয়েরে তারা এই সমস্ত দুর্নীতি গইত্তো। এহন তো বর্তমান মোবাইলর জগৎ, ভিডিও কলর মাধ্যমে, হোয়াটসঅ্যাপ ইমোর মাধ্যমে বিভিন্ন অশ্লীল হাজ গইত্তে, অবৈধ হাজ গইত্তে সহজ অই গেইয়ে। মনে গরেদ্দে আঁর স্বামীয়েও ন জানে, আঁর শ্বশুর শাশুড়িয়ে ন জানে, আঁর বাফেও ন জানে, আঁর ভাইয়েও ন জানে, কিয়ো ন জানে, কিন্তু জানইন্যা উগ্গুয়া আল্লাহ তাআলা আছে না নাই? আছে। আল্লাহ তাআলা ফরমাদ্দে, বান্দা, يعلم خائنة الأعين وما تخفي الصدور، يعلم خائنة الأعين وما تخفي الصدور। আল্লাহ ফরমাদ্দে, বান্দা, চোগর ইশারায় কি হইতা লাইগ্গো ইয়ানও আঁই জানি, আরেকজনরে তুঁই হাতর ইশারায় কি হঅর ইয়ানও জানি, তোঁয়ার অন্তরর মইধ্যে কি জল্পনা কল্পনা চলের আঁই আল্লাহ তাআলা ইয়ানও জানি। হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে যহন জুলাইখা ভিতরর রুমর মইধ্যে ঢুকাই সাতটান দরওয়াজা বন্ধ গরিল, ভিতরর রুমর মইধ্যে ঢুকাইয়েরে ইউসুফ আলাইহিস সালামরে জুলাইখা হঅদ্দে, "هيت لك, আসো আমার দিকে, আঁর মনর আশা পূরণ গরো, আসো আমার দিকে।" ইউসুফ আলাইহিস সালাতু ওয়াস সালাম তহন জুলাইখারে দেখিল যে নিজর মিক্কা ডাকের বা নিজর মনর আশা পূরণ গরিবাল্লাই যহন হঅর, ঠিক সে সময় সামনে দিয়েরে টেবিলর উঅর উগ্গুয়া মূর্তি আছে। মূর্তি ইবারে এক্কান হঅর লই অথবা এক্কান চাদ্দর লইয়েরে মূর্তি ইবারে ঢাকি দের। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম আল্লার নবী মুসল্লাদ্দে, "ও জুলাইখা, তুঁই এই মূর্তি ইবারে হঅর দিয়েরে ঢাকি দঅ যে কিল্লাই?" জুলাইখা উত্তর দের যে, "ইবা আঁরার মূর্তি, ইবা আঁরার খোদা, এই খোদার সামনে আঁরা অবৈধ হাজ গরি ন ফাইজ্জুম। খোদা দেখিবো, খোদা দেখিলে আঁরাত্তে শরম লাগিবো। এতাল্লাই চাদর দিয়েরে, হঅর দিয়েরে, এই মূর্তি ইবারে ঢাকি দিজ্জি, এই মূর্তিরে ঘুরি দিজ্জি।" এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে হঅ যে, "ওরে জুলাইখা, ওরে জুলাইখা, আঁর খোদারে হনো কিছু দিয়েরে ঢাকন্নান সম্ভব ন, আঁর খোদারে হনো কিছু দিয়েরে গুরি রাখন্নান সম্ভব ন। আমার খোদা وهو معكم أين ما كنتم والله بما تعملون بصير। বন্দা যিয়ত আমার খোদা অয়ত, ولله المشرق والمغرب فأين ما تولوا فثم وجه الله। ও জুলাইখা, আঁরা বন্দা যিক্কে মুখ গরি, আল্লাহ ইক্কে, আঁরা যিক্কে হদম দি, আল্লাহ এডে, আঁরা যিয়ত রাইত-যাফন গরি, আল্লাহ ইয়ত। তুঁই যদি তোঁয়ার খোদার সামনে হনো অবৈধ হাজ গরি ন ফারো যাই, আঁর খোদা তোঁয়ারে সার্বক্ষণিক দেখের, আঁর হতা সব সময় ফুনের, আঁর সম্বন্ধে সব সময় জানে। তো আঁর খোদা দেখে ফানি, আঁর খোদা জানে ফানি, আঁর খোদা শুনে ফানি, আঁই অবৈধ হাজ গইজ্জুম কেনে? আঁর ফক্ষে সম্ভব ন। আল্লাহর উঅর তাওয়াক্কুল গরিয়েরে যখন সামনর মিক্কা রওনা দি, সাত্তান বন্ধ দরওয়াজা ফোঁয়ারে ফোঁয়ারে খুলি গেইয়ে। সুবহানাল্লাহ। জুলাইখারে হতা বুঝাই যাও, জুলাইখা, খোদারে গুরন ন যাই, খোদারে গুরন ন যাই, আমার খোদা বন্দা যিয়ত, আমার খোদা ইয়ত। আঁরার দেশর মইধ্যে কিছু মানুষ মনে গরে, কেউ ন দেখের, কেউ ন দেখিলেও আল্লাহ তাআলা দেখের, কেউ ন ফুনের, কেউ ন ফুনিলেও আল্লাহ তাআলা ফুনের, কেউ ন জানের, কেউ ন জানিলেও আল্লাহ তাআলা জানের। আল্লাহ ফরমার, يا بني إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله। এক্কান জররা ফরিমাণ আমলও যদি সাত তবকা জমিনর নিচে থাকে যায়, কিয়ামতর ময়দানত বলে আল্লায় বন্দার সামনে এনে উপস্থিত গরিবো। কে আল্লাহ তাআলা জানে যে এক্কান জররা ফরিমাণ আমলও, এক্কান জররা ফরিমাণ আমলও যদি থাকে যায়, আল্লায় বন্দার সামনে এনে উপস্থিত গরিবো। তইলে আল্লাহর নবী ফরমাদ্দে, যারা নিজর শরীলরে অফর ফুরুষরে ব্যবহার গরিবার সুযোগ দি, স্বামীর অজান্তে, বাফর অজান্তে, ভাইয়র অজান্তে, মায়ের অজান্তে, অথবা তার অধীনস্থ বড় যিবা আছে ইবার অজান্তে, এই জেনাকারিণী মহিলার শাস্তি, সিয়ে শরীল বেড়াই জাহান্নামর শিয়ল বাঁধিয়েরে লটকে লটকে জাহান্নামর শাস্তি দের। নাউজুবিল্লাহ। আরেক প্রকারর মহিলা, তার দুনু ফা বেড়াই জাহান্নামর শিয়ল বাঁধিয়েরে লটকাইয়েরে জাহান্নামর শাস্তি দের। জিবরাইল আলাইহিস সালাতু ওয়াস সালামত্তে ফুছার লই, ও জিবরাইল, এ সমস্ত মহিলা ইউন হন্নুন? হঅ যে যারা স্বামীর অনুমতি ছাড়া, স্বামীর হতা ছাড়া ঘরত্তুন যেঁত্তে মনে হয় এঁত্তে বাইরে যায়গই, যেডে মনে হয় এডে যায়গই। হনো সমত স্বামী একটু দুর্বল অইলি, স্বামী একটু অসহায় মিক্কা অইলি, স্বামী একটু অসুস্থ অইলি, স্বামীরে হনো ধরনর ফাত্তা ন দে। আর হয় কি, হয় যে যেঁত্তে এঁত্তে তোঁয়ারে হই হই বাইর অইত ফাইত্তাম ন, যেঁত্তে এঁত্তে তোঁয়াত্তুন অনুমতি লইত ফাইত্তাম ন, এইল্লে হয় যে মহিলা ইবে সন্দেহ ছাড়া জাহান্নামী। এ হতা যে মহিলা হয়, ইবার শরীলর মইধ্যে গোছা ন থাকিলো, ইবার শরীল বড় মোডা অইলো, ইবাত্তে শক্তি থাকিলো, স্বামীত্তে শক্তি ন থাকিলো, স্বামী দুর্বল অইলো, এইল্লা হতা হয় যে মাইয়াফুয়া ইবে সন্দেহ ছাড়া জাহান্নামী, শুধু জাহান্নামী যেন, ইবারে আল্লাহ তাআলায় জাহান্নামর মইধ্যে দুনুয়ান ঠেং বেড়াই জাহান্নামর শিয়ল বাঁধিয়েরে আল্লায় জাহান্নামর মইধ্যে শাস্তি দের, নাউজুবিল্লাহ। আল্লাহর নবীর হাদিস, قال رسول الله صلى الله عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। যে মহিলা মারা গেইয়ে, ইবার উঅর মইধ্যে ইবার স্বামী রাজি। আল্লাহর নবী ফরমার যে মরণর ফোঁয়ারে ফোঁয়ারে মহিলা ইবে জন্নতি। আল্লাহর নবী ফরমার, أيما امرأة ماتت وزوجها عنها ساخط। যে মহিলা মারা গেইয়ে, ইবার উঅর মইধ্যে ইবার স্বামী নারাজ, সব সময় স্ত্রী দুর্ব্যবহার গইত্তো, সব সময় স্ত্রী হারাফ ব্যবহার গইত্তো, স্বামীর উঅর মইধ্যে নারাজ, স্বামীর উঅর মইধ্যে নারাজ, যেতাক্কিন আমল গরিবো গরক, মহিলা ইবে মরণর ফোঁয়ারে ফোঁয়ারে জাহান্নামী, মরণর ফোঁয়ারে ফোঁয়ারে জাহান্নামী। এতাল্লাই আল্লাহর নবী ফরমার যে, المرأة إذا صلت خمسها, যে মহিলা ফাঁচ ওয়াক্ত নামাজসান ওয়াক্ত মতো ফরে। আঁরার দেশত বহুত মহিলা অল আছে, নামাজর টাইমল্লাই বিভিন্ন বাহানা দে। কিয়ামতর ময়দানত আল্লায় বেনামাজি মহিলা অলরে বেড়া উপস্থিত গরিবো। বেনামাজি মহিলা অলরে ফুছার লইবো যে নামাজ ক্যা ন ফরো? মহিলা অলে উত্তর দিবো, আঁর স্বামী খুব গরম আছিল, এতাল্লাই নামাজ ন ফরি। আল্লাহ বলে হযরত আসিয়া আলাইহাস সালাতু ওয়াস সালামরে উপস্থিত গরিবো। আসিয়ারে উপস্থিত গরি হইবো যে, আসিয়ার স্বামী ফেরউন বেশি গরম আছিল, নাকি তোঁয়ার স্বামী আব্দুল খালেক আব্দুল মালেক বেশি গরম আছিল, হঅ চাই। আসিয়া আলাইহাস সালাতু ওয়াস সালামরে স্বামী এত হষ্ট দিয়ে যে, সিনার মইধ্যে ফাত্তর ছড়াই দি, হাতর তাল্লুত, ঠেঙর তাল্লুর মইধ্যে ফেরাং মারি দি, ফেরাক মারিয়েরে বালুওয়ালা ময়দানর মইধ্যে শোয়াই রাইক্যে। হঅ যে, এ আসিয়া, মুসা আলাইহিস সালামর কলমা ছাড়ো, মুসা আলাইহিস সালামর এবাদত ছাড়ো, মুসা আলাইহিস সালামর ধর্ম তিয়াগ গরো। আসিয়া আলাইহাস সালাতু ওয়াস সালামর সিনার উফর ফাত্তর চাবাই দি, হাতর তালুর মইধ্যে ফাত্তর মারি দি, হাতর তালুর মইধ্যে ফেরাক মারি দি, ময়দানর মইধ্যে শোয়াই রাইক্যে। আসিয়া আলাইহাস সালাতু ওয়াস সালাম ঠিক সেই সময় আল্লাহর কাছে দোয়া গরের, "رب نجني من القوم الظالمين، رب نجني من القوم الظالمين।" আল্লাহ, এই কষ্টর বিনিময়ে জন্নতর মইধ্যে আমার লাই এক্কান ঘর বানো, আর এই জালেমর কষ্টত্তুন আমারে মুক্তি দান গরো। আসিয়া আলাইহাস সালাতু ওয়াস সালাম এত জুলুম গরনর ফরেও বলে, এত জুলুম গরনর ফরেও এক মুহূর্তল্লাই হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর কলিমা ন ছাড়ে, এবাদত ন ছাড়ে। তহন বলে মাইয়াফুয়া যিনু নামাজ ন ফরে, ইউনুত্তে ফুছল্লে বুঝেই, তোঁয়ার স্বামী বেশি তোঁয়ার উঅর জুলুম গইজ্জিল, নাকি আসিয়ার স্বামী ফেরউনে বেশি তোঁয়ার উঅর জুলুম গইজ্জি? ফরমান অই যাইবো আসিয়ার স্বামী ফেরউনে বেশি জুলুম গইজ্জি। তারফরও তে এবাদত ন ছাড়ে, তুঁই ছাড়িলে কিল্লাই? আল্লায় বলে ফেরেস্তা অলরে হঅ বুঝি ইউনরে ধরো, يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام। ঠেঙেত যে খোয়াল বেড়াইয়েরে ধরো, ঠেঙেত যে খোয়াল বেড়াইয়েরে ধরো। গুরা ফোয়ালরে যেরকম হাতত যে দুনো হাত, দুনো ফা ধরি ধক্কন দে, ইয়ত ঠেঙেত যে খোয়াল বেড়াই ধরিয়েরে জাহান্নামর মইধ্যে বলে, জাহান্নামর ফেরেস্তা অলে জাহান্নামর ঠিক মাঝখানে এরকম মেলা মারিবো। আল্লাহ ফরমার, يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام، فيؤخذ بالنواصي والأقدام। এই হতা হইয়েরে হনিকিয়াই বাঁচিত ন ফারিবো যে আমার স্বামী খুব গরম আছিল। আর কিছু মহিলা অলে বলে হইবো যে আঁত্তে খুব হাম বেশি আছিল, খুব ব্যস্ততা আছিল, এ কারণে আঁই নামাজ ফরিত ন ফারি, ব্যস্ততার কারণে, হামর কারণে নামাজ ফরিত ন ফারি। যেই যেতাক্কিন উজর পেশ গরিবো গরক, আল্লাহ বলে হইবো যে হনো উজর কবুল গরা ন যাইবো। আজিয়া জাহান্নামর শাস্তি ভোগ গরন ছাড়া হনো উফায় নাই। এতল্লাই 1 লম্বরত মহিলা অলে জন্নতত যাইবাল্লাই 1 লম্বরর হাম বয়ান গরের যে, المرأة إذا صلت خمسها, যে মহিলা ওয়াক্ত মতো নামাজসান আদায় গরে, যে মহিলা ওয়াক্ত মতো নামাজসান আদায় গরে। আল্লায় ফাঁচকান নিয়ামত দিয়ে, ডেইলি ফাঁচ নিয়ামত আল্লাহ তাআলার ভোগ গরির। 24টা ঘন্টার মইধ্যে আল্লাহর ফাঁচকান নিয়ামত ভোগ গরির। 1 লম্বরর নিয়ামত, থিয়ানর মতো এক্কান নিয়ামত আঁরা ভোগ গরির। 2 লম্বর বইনর মতো এক্কান নিয়ামত ভোগ গরির। 3 লম্বর শোয়ার মতো এক্কান নিয়ামত ভোগ গরির। 4 লম্বর ঘুমর মতো এক্কান নিয়ামত ভোগ গরির। 5 লম্বর জাগ্রত অনর মতো এক্কান নিয়ামত ভোগ গরির। এই ফাঁচ, 24 ঘন্টার মইধ্যে বলে আঁরা ফাঁচ হালতত হায়াত হাডাইর। ফাঁচ হালতত্তুন যে হনো এক হালত, অয়তো থিয়াই রই, নয়তো বই রই, নয়তো শুই রই, নয়তো ঘুম যাইর, নয়তো চেতন। চিন্তা গরি চঅন তো, এই ফাঁচ হালতর মইধ্যে আঁরা হায়াত হাডাইর। আল্লাহ তাআলায় এই ফাঁচকান বড় নিয়ামত দিয়ে, এক্কান নিয়ামত যিবাত্তুন হারি লই ফেলাইয়ে, যিবা থিয়াইত ন ফারের, প্যারালাইসিস বেরাম অই গিয়ে, থিয়াইত ন ফারের, ইবাত্তুন ফুছার লন থিয়ান্নান হত বড় নিয়ামত। বউত মানুষ আছে যে বইত ন ফারের, কোঁরর বেতা, ইবাত্তে ফুছার লন বইন্নান হত বড় নিয়ামত। বউত মানুষ আছে যে ঘুম ন আর, আল্লায় ঘুমর মতো নিয়ামত্তান হারি লই গিয়ে গই, ইবাত্তে ফুছার লন ঘুম ইয়ান হত বড় নিয়ামত। বউত মানুষ আছে যে শুইন ন ফারের, মেডিকেল হাসপাতালর মইধ্যে অনে যাইয়েরে চঅন, শুইন ন ফারের, সুজা অইয়েরে শুইন ন ফারের, ইবাত্তে ফুছার লন সুজা অইয়েরে শোন্নান হত বড় নিয়ামত। ফাঁচকান নিয়ামত 24 ঘন্টার মইধ্যে আঁরা ব্যবহার গরির, থিয়ানর মতো নিয়ামত ব্যবহার গরির, বইনর মতো নিয়ামত ব্যবহার গরির, শোনর মতো নিয়ামত ব্যবহার গরির, ঘুম যঅনর মতো নিয়ামত ব্যবহার গরির, জাগ্রত অনর মতো নিয়ামত ব্যবহার গরির। এই বড় ফাঁচকান নিয়ামতর যদি শুকরিয়া আদায় গরি যাই, আল্লাহ বলে ফাঁচ ওয়াক্ত নামাজ দিয়ে বন্দারে, ফাঁচ ওয়াক্ত নামাজ ফরন ছাড়া বলে এই ফাঁচ নিয়ামতর শুকরিয়া আদায় ন অইবো। হনো মানুষ যদি চায় যায়, আঁই থিয়াই থিয়াইয়েরে থিয়াইবাল্লাই আল্লাহ আঁরে তৌফিক দিয়ে যে, থিয়াই থিয়াই হাঁড়ির এই নিয়ামত যদি শুকরিয়া আদায় গইত্তাম যাই, তইলে নামাজ ছাড়া আঁর হনো আর শুকরিয়া আদায় ন অইবো। এতল্লা হঅ যে তুঁই এই বড় ফাঁচ নিয়ামতর শুকরিয়া আদায় গরো, ফাঁচ ওয়াক্ত নামাজ ফরিয়েরে। আরো আল্লাহর বন্দা অলে দুনিয়ার মানুষ অলরে বুঝার যে 24 ঘন্টার মইধ্যে আরো ফাঁচকান নিয়ামত বন্দা ভোগ গরের। এক্কান দেহনর মতো নিয়ামত ভোগ গরের চোখ দিয়ে আল্লায়, 2 লম্বর ফুনর মতো হান ভোগ গরের, হান দিয়েরে ফুনের। 3 লম্বর নাক দিয়েরে ঘ্রাণ লর। 4 লম্বর জিব্বা দিয়েরে মজা লর। 5 লম্বরর মইধ্যে শরীলত এক্কান অনুভূতি শক্তি দিয়ে, গরম ঠান্ডা বুঝিত ফারের, গরম ঠান্ডা বুঝিত ফারের। তইলে দেখিবার মতো এক নিয়ামত, ফুনিবার মতো এক নিয়ামত, ঘ্রাণ লইবার মতো এক নিয়ামত, মজা বুঝিবার মতো এক নিয়ামত, ঠান্ডা গরম বুঝিবার মতো আরেক নিয়ামত। শরীলর মইধ্যে এই ফাঁচ নিয়ামত 24টা ঘন্টা আঁরার গুজরের। হনিকিয়াত্তুন এইল্লা এক্কান নিয়ামত যদি যাইগই যাই, কেউ চোগে ন দেখের, কেউ হানে ন ফুনের, কেউ নাকে ঘ্রাণ লইলে ন বুঝের, কেউ জিব্বার দ্বারা কিছু বাজাইলে ন বুঝের, কেউ শরীল নষ্ট অই গেইয়ে, শরীলর হিস নাই, মানুষ ইবাত্তে ফুছার লন, এই ফাঁচ ফকারত্তুন এক্কান যদি যাইগই যাই, ইয়ান হত বড় নিয়ামত। ও আঁর বন্দা, 24টা ঘন্টায় ফাঁচকান নিয়ামত তুঁই ভোগ গরর, তোঁয়াত্তে এক্কানা শরম ন লাগে না? ফাঁচ ওয়াক্ত নামাজর যহন আজান অয়, তুঁই মসইদত আইন ন ফাইল্লেও কম আজ কম ঘরত মুসল্লাগান লইয়েরে আল্লার দুয়ারত সিজদা গরিত ন ফারো? ও বন্দা, তুঁই তো ফাঁচ ওয়াক্তর মইধ্যে ফাঁচকান নিয়ামত ভোগ গরর, 24টা ঘন্টার মইধ্যে এই বড় বড় ফাঁচকান নিয়ামত ভোগ গরর। নিয়ামত হাইলে তো এক্কানা শুকরিয়া আদায় গরন ফরে, নিয়ামত ব্যবহার গইল্লে তো এক্কানা শুকরিয়া আদায় গরন ফরে। যিবা নিয়ামত দিয়ে ইবার দরবারত এক্কানা সিজদা গরা ফরে। کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دات نہ تھا دودھ سے پالا۔ আল্লার দেওয়া নিয়ামত হাই, আল্লার দেওয়া নিয়ামত ব্যবহার গরিয়েরে, এই মালিকে ফাঁচ ওয়াক্ত নামাজ দিয়ে দে, এই ফাঁচ ওয়াক্ত নামাজ ফরিয়েরে মালিকর দরবারত এক্কানা শুকরিয়া আদায় গরিবাল্লাই মনে ন চায়, এক্কানা শরম ন লাগে? এবং আল্লার নবী ফরমাদ্দে, যে মানুষ ফাঁচ ওয়াক্ত নামাজ ফরিবো, ইবা নারী হোক আর ফুরুষ হোক, যে ফরিবো ফরক, দুনিয়াত্তুন লই, যঅন অইতে লই কবর ফইয্যন্ত ফাঁচকান ঘাঁটি আছে। দুনিয়াত্তুন যঅন অইতে লই জন্নত ফইয্যন্ত ফাঁচকান ঘাঁটি আছে। দুনিয়াত্তুন যঅন অইতে লই জন্নত ফইয্যন্ত ফাঁচকান ঘাঁটি আছে। যে মানুষ ফাঁচ ওয়াক্ত নামাজ ওয়াক্ত মতো ফরিবো, ওয়াক্ত মতো আদায় গরিবো, মানুষ ইবা দুনিয়াত্তুন জন্নতত যঅন ফইয্যন্ত ফাঁচুয়ান ঘাঁটিত বলে আল্লাহ ইবারে সহজে ফার গরাই দিবো। সুবহানাল্লাহ। আল্লার নবীর হাদিস, قال رسول الله صلى الله عليه وسلم، من حافظ على الصلاة أكرمه الله بخمس خصال، يرفع عنه ضيق الموت وعذاب القبر، يؤتى الله كتابه بيمينه، ويمر على الصراط كالبرق، ويدخل الجنة بغير حساب. আল্লার নবী ফরমার, ফাঁচ ওয়াক্ত নামাজ টাইম আজি আদায় গরো, যেডে থাকো এডে আদায় গরো। আল্লাহ ফুরা রুয়ে জমিন মসজিদ বানাই দিয়ে, আঁরার নবীর উসিলে, আঁরার নবীর উসিলে আল্লাহ ফুরা রুয়ে জমিন মসজিদ বানাই দিয়ে। ঘাঁডত থাকো, বাজারত থাকো, খালত থাকো, বিলত থাকো, ফুকুরত থাকো, ফাহারত থাকো, ফর্বতত থাকো, যেডে থাকো না কেন, وجعلت لي الأرض مسجدا وطهورا। নামাজর টাইম মানে অইন্য নামাজ ফরিবাল্লাই সুযোগ ন অইলম, ফজরর দুই রাকাত ফরজর নামাজসান অইলেও ফরি দঅ, জুহুরর চাইর রাকাত ফরজসান অইলেও ফরো, আসরর চাইর রাকাত ফরজসান অইলেও ফরো, মাগরিবর তিন রাকাত ফরজসান ফরো, এশারর চাইর রাকাত ফরজসান ফরো। অইন্য নামাজ ফরিবাল্লাই সুযোগ নাই, এতক্ষণ টাইম নাই, তুঁই রাস্তাত আছো, গাড়ি চলর, বিভিন্ন হাজত আছো, অইন্য সময়র মইধ্যে সুন্নত নফল বেয়াক্কিন ফরো, কিন্তু সময় ন থাকিলে শুধু ফরজসিন ফরো। এই ফাঁচকান নামাজ যে ফরিবো, ইবার লই, জন্নতর লই, ইবার কবরর লই সম্পর্ক গরি দঅ। 5 নম্বর, কয় যে, نم كنومة العروس، نم كنومة العروس, নতুন বধূ, নতুন দুলহা, নতুন বধূরে লইয়েরে যেভাবে খুশি আরামে ঘুম যায়, ঠিক সেভাবে ঘুম যাইবাল্লাই আল্লার ফক্ষত্তুন অনুমতি দিয়া যাইবো। এই ফাঁচ প্রশ্নর উত্তর দঅনর ফরে, তিন প্রশ্নর উত্তর দঅনর ফরে ফাঁচকান ফুরস্কার ঘোষণা অইবো। এই ফাঁচকান ফুরস্কার ঘোষণা কবরর মইধ্যে অইলে فقد فاز, মানুষ ইবা ফাস, মানুষ ইবা ফাস। মানুষ ইবা ফাস। এতল্লাই বাজি 1 নম্বর, المرأة إذا صلت خمسها। মহিলা অলর 1 নম্বর জন্নতত যাইবাল্লা হাম অইলদে, المرأة إذا صلت خمسها। যে মানুষ নামাজ ন ফরে, নামাজ ন মানে, নামাজ ন ফরে, মানে কিন্তু ন ফরে, ইবা কাফের ন। যে মানুষ ন মানে, নামাজ ন মানে, ইবা অইলদে অইন্য হতা। যারা ফরিত ন ফারে, নামাজ ন ফরে, ফরিবার মানসিকতা নাই, لا سهم في الإسلام لمن لا صلاة له। ইবাত্তে যে ইসলামর অংশ আছে, ইসলামর হিচ্ছা আছে, ইয়ান আঁরা বুঝিলাম কেনে? হঅ যে ইবাত্তে ইসলামর হনো অংশ নাই, হনো অংশ নাই। আল্লার নবী ফরমার, قال رسول الله صلى الله عليه وسلم، الجفا كل الجفا। ওই ব্যক্তি নিজর উঅর নিজে বেশি বড় জুলুম গরিল, ওই ব্যক্তি নিজর উঅর নিজে বেশি বড় জুলুম গরিল। যে ব্যক্তি আজান ফুইন্নে কিন্তু আল্লার দুয়ারর মইধ্যে সিজদা ন গরে, যে ব্যক্তি আজান ফুইন্নে নামাজ ন ফরে, এই মানুষ ইবা নিজর উঅর নিজে বেশি জুলুম গরিল। ইবা নারী অক, ইবা ফুরুষ অক। 2 লম্বর, وصامت شهرها, যে ব্যক্তি রমজান মাসর রোজা রাকে, সামনে রমজান মাস, রমজান মাস সম্পর্কে বহু আলোচনা অইয়ে। রমজান মাসর রোজা, যারা প্রাপ্তবয়স্ক, রোজা ভাঙ্গিবার হনো অনুমতি নাই, রোজা ভাঙ্গিবার হনো অনুমতি নাই। 3 লম্বর, وأحصنت فرجها, যে মহিলাগো ফর্দা গরে, যে মহিলাগো ফর্দা গরে, ফর্দা গরন্নান ইয়ান মহিলা অলল্লাই ফরজ, ফর্দা গরন্নান মহিলা অলল্লাই ফরজ। বেফর্দা মহিলার এই দুনিয়ার মইধ্যে হনো দাম নাই, বেফর্দা মহিলার এই দুনিয়ার মইধ্যে হনো দাম নাই, দুনিয়াত দাম নাই, ফরহালো দাম নাই। মহিলা হঅর যে অইবে, যিবে নিজর নিজে ফর্দা গরি রাকিত ফারে। নেককার মহিলা হঅর যে অইবে, যিবে স্বামীর হতা মানে, স্বামী বানাইয়া খোদার হতা মানে। আল্লাহ তাআলা ফরমার, فالصالحات قانتات حافظات للغيب। فالصالحات, নেককার মহিলা অইবে, যিবে স্বামীর হতা মানে, স্বামী বানাইয়া খোদার হতা মানে, ইবা অইলদে নেককার মহিলা। আর ফর্দা হা গরন ফরের, হঅ যে আল্লায় মহিলা অলরে বানাইয়ে যে ঠিক সেইভাবে, যেভাবে বানাইয়ে ঠিক তারা চলিবো যে ওইভাবে। আল্লাহ মহিলা অলরে বানাইয়ে যে হত্তুন, হঅ যে চাট্টইনর হাড্ডির মগজত্তুন, মগজ থাকে যে হাড্ডির ভিতর, হাড্ডি থাকে যে গুস্তর ভিতর, গুস্ত থাকে যে চামড়ার ভিতর, তিন্নান চাইরগান জিনিসর ভিতরত্তুন বানাইয়ে যে আল্লাহ মহিলা অলরে। মগজ অইলদে নাজুক জিনিস, লাজুক জিনিস, মানুষর প্রিয় জিনিস। আল্লায় মা জাতি অলরে বানাইয়ে যে মানুষর প্রিয় হিসাবে। মা ইবাও প্রিয়, মাইয়া ইবাও প্রিয়, বইন হঅর যে ইবাও প্রিয়। মা জাতি অলরে আল্লায় ঠিক সেভাবে বানাইয়ে। আবার বানাইয়েরে হতা বুঝাই দিয়ে যে, মগজ থাকে যে হাড্ডির ভিতর, হাড্ডি থাকে যে মাংসর ভিতর, মাংস থাকে যে চামড়ার ভিতর, তিন্নান জিনিসর ভিতরত্তুন বানাইয়েরে হতা হইয়ে যে, তোঁয়ারা যদি হয়াত হাডাও যায়, দিনদার মহিলা অইবে, যিবে নিজর নিজে ফর্দা গরিয়েরে হয়াত হাডাইত ফারে, ইবা অইলদে দিনদার মহিলা, ইবা অইলদে নেককার মহিলা। আল্লার বন্দা অলে, দুনিয়ার মানুষ অলরে বুঝার যে, হঅ যে আল্লায় দুনিয়ার মইধ্যে যত দামি জিনিস বানাইয়ে, বেক্কিনরে আল্লায় সংরক্ষণ গইজ্জে, বেক্কিনরে আল্লায় হেফাজত গইজ্জে। যেমন, হঅ যে খুশবু ফুলর ভিতর আল্লায় লুকাই রাইক্কে, ফুল, গোলাপ ফুলর গাছর মইধ্যে কেঁডা আছে। গোলাপ ফুল ছিঁড়িবাল্লাই যাইলে কেঁডার আঁচল এক্কান অইলেও লাগিবো। মেশক আম্বর যিবা আছে, ইবা আল্লায় হরিণর নাভির মইধ্যে লুকাই রাইক্কে। মণি মুক্তা হীরা জওহর যিন আছে, ইন সাগরর ভিতর, সিলনর ভিতর আল্লায় হেফাজত গইজ্জে। সিলনরে রাইক্কে যে আল্লায় সাগরর ভিতর। দুনিয়ার যত দামি সম্পদ আছে, স্বর্ণ, চাঁদি হন, ইন বেক্কিনরে আল্লায় হেফাজত গরিয়েরে লুকাই রাইক্কে। এই দুনিয়াত বলে আল্লায় যত জাতি সৃষ্টি গইজ্জে, যত জিনিস সৃষ্টি গইজ্জে, ইন বেক্কিনত্তুন বেশি দামি অইলদে আঁরার মা জাতি অল। সুবহানাল্লাহ। আল্লার নবীর হাদিস, قال رسول الله صلى الله عليه وسلم، المرأة، الدنيا كلها متاع، الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة। দুনিয়াত যত সামান আছে, যত সম্পদ আছে, নেককার মহিলা বলে দুনিয়াত 1 লম্বরর মা জাতি, 1 লম্বরর সম্পদ। তো যিবা 1 লম্বরর সম্পদ, ইবা দুনিয়ার 1 লম্বরর সম্পদ, দুনিয়ার দামি সম্পদ যদি লুকাই রাকে যায়, আঁই অনে হেফাজত গরি যাই, মা জাতি অল যদি ফিতিবির 1 লম্বরর সম্পদ অয়, ইতারা নিজরে নিজে হেফাজত গরন ন ফরিবো না? ইতারা ফর্দা মানিয়েরে চলন ন ফরিবো না? আল্লার বন্দা অলে, দুনিয়ার মানুষ অলরে হতা ইয়ান বুঝার, مشک کو نافہ میں رکھا اور بو کو پھول میں، پھول کو کانٹا میں رکھ کر حفظ کا ساماں کیا، رکھا گوہر کو صدف میں، سیم زر کو کان میں، جب کبھی باہر نکلا در بدر حیراں کیا، صانع قدرت نے غافل خود بھی اپنا حسن کو شاخ میں، گل میں، شجر میں، برغ میں پنہاں کیا، ایک کو پیسہ کرل میں سنگدل عطار نے، ایک کو زرگر نے لے کر نذر آتشدہ کیا۔ صانع قدرت نے غافل خود بھی اپنا حسن کو شاخ میں، گل میں، شجر میں، برغ میں پنہاں کیا۔ حسن کی ہر یک ادا جب استر مستور ہے، حسن ظن کی تو نے ظالم کس لیے عریاں کیا؟ ও বিবেকবান মানুষ অল, প্রত্যেক সৌন্দর্যরে, প্রত্যেক দামি জিনিসরে তুঁই লুকাই রাখিলে, মা জাতি অল তো এক লম্বরর দামি জিনিস, ইতারারে হা তোঁয়ারা ফর্দা ছাড়া বাইর গরি দিলে, বেফর্দা বাইর গরি দিলে, ইতারাও হা বেফর্দা বাইর অই গেল গই, তোঁয়ারাত্তে এক্কানা লজ্জা হর শরম ন লাগে না? حسن کی ہر یک ادا جب استر مستور ہے، حسن ظن کی تو نے ظالم کس لیے عریاں کیا؟ 3 লম্বরর হাম অইলদি, وأحصنت فرجها, যে মহিলা নিজরে নিজে ফর্দা সহকারে চলিবো, এই মহিলা ইবা মরণর ফরে জন্নতি। 4 লম্বর, وأطاعت بعلها, শাদি অনর ফরে স্বামীর হতা মতে চলে, স্বামীরে মানিয়েরে চলে, মহিলা ইবা জন্নতি। আল্লার নবী ফরমাদ্দে, চাইরগান হাম গরো বেহেস্ত যাইবাল্লাই। 1 লম্বর পাঁচ ওয়াক্ত নামাজ ওয়াক্ত মতো আদায় গরো। 2 লম্বর রমজান মাসর রোজাগুন রাখো। 3 লম্বর ফর্দা গরো। 4 লম্বর তুঁই স্বামীর হতা মতো মানিয়েরে চলো। হাদিস শরীফর মইধ্যে আছে, মহিলা যতদিন পর্যন্ত গর্ভধারণ গরে, 7 মাস, 8 মাস, এতদিন পর্যন্ত নফল নামাজ ফইল্লে, নফল রোজা রাখিলে যেতাক্কিন সওয়াব, শুধুমাত্র গর্ভধারণ গইজ্জে দে ইয়ানল্লাই আল্লাহ ইতারারে এতাক্কিন সওয়াব দান গরিবো। সুবহানাল্লাহ। এবং উগ্গা মহিলা বাইচ্চা অনর ফরে 2 বছর, 2.5 বছর পর্যন্ত যে ফরিমাণ দুধ বাইচ্চারে হাবাইয়ে, এই ফরিমাণ দুধ আল্লার রাস্তার মইধ্যে দান গইল্লে যেতাক্কিন সওয়াব অইতো, মহিলা ইবারে আল্লাহ বলে বাইচ্চারে দুধ হাবাইয়ে দে তাল্লাই ইবারে এতাক্কিন সওয়াব দান গরিবো। সুবহানাল্লাহ। এবং উগ্গা মহিলা ঘর ঝাড়ু দিবার সমত, ঘর ঝাড়ু দিবার সমত যদি হয় যায়, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, দরুদ শরীফ ফড়ি, জিকির গরি যদি ঘর ঝাড়ু দি যায়, অ যে খানায়ে কাবা ঝাড়ু দি তারা যে সওয়াব ফার, এই মহিলা জিকির গরি গরি ঘর ঝাড়ু দি যে, আল্লাহ ইবারে ওই সওয়াব দান গরিবো। সুবহানাল্লাহ। হয় যে, যে মহিলা ফর্দা রক্ষা গরিবাল্লাই, হনিক্কিয়ার ঘরর আগুন নিফাইতো ন যায়, হনিমিক্কা হজ্জিয়া বাইজ্জে যে হজ্জিয়া মিটাইবাল্লাই ন যায়, যদি যাই যায় ফর্দার ক্ষতি অইবো, ফর্দা রক্ষা গরিবাল্লাই যদি ন যাই যায়, যারা নিফাইয়ে আগুন, ইতারা যে সওয়াব ফাইয়ে, মহিলা ইবারেও আল্লাহ এই সওয়াব দান গরিবো। সুবহানাল্লাহ। উগ্গা মহিলা যদি নেককার অই যায়, উগ্গা মহিলা যদি নেককার অই যায়, 70 জন অলির যে মর্যাদা, 70 জন অলির যে মর্যাদা, আল্লাহ মহিলা ইবারে সেই মর্যাদা দান গরিবো। সুবহানাল্লাহ। এতাল্লাই নেককার মহিলা, মহিলা নেককার অইয়েরে জন্নতত যন সহজ, এবং ইতারার দোয়া আল্লার দরবারর মইধ্যে বেশি কবুল অয়, দোয়া আল্লার দরবারর মইধ্যে বেশি কবুল অয়। মহিলা অল জন্নতত যাইবাল্লাই চাইরগান হাম। 1 লম্বর, المرأة إذا صلت خمسها, পাঁচ ওয়াক্ত নামাজ ফরন। 2 লম্বর, وصامت شهرها, রমজান মাসর রোজা রাখন। 3 লম্বর, وأحصنت فرجها, ফর্দা মতে চলন, ফর্দা গরিয়েরে চলন। 4 লম্বর, وأطاعت بعلها, স্বামীর হতা মতে চলন। আল্লাহ তাআলায় আঁরারে যা হতাবার্তা অইয়ে, হক হতা বুঝি শুনি আমল গরিবাল্লাই তৌফিক দান গরক। আঁরার আজিমপুর মাদ্রাসার মুহতামিম মাওলানা হাফেজ আব্দুল করিম শাহ হুজুর আইস্যে, হুজুরে কিছু হতা হইবো 2-4 মিনিট, তারফরে দোয়া অইবো ইনশাআল্লাহ তাআলা। অনরা একটু ধৈর্য ধারণ গরি বইয়ন, 10-15-র ভিতরে আঁরা শেষ গরি।